প্রতি বছর ঈদুল আজহা উপলক্ষে আঁরা গরু চাইবার লাই বাইর অই। তো সেই হিসেবে এই বছরও বাইর অইলাম, সেজো ভাই নুরুল আলম বাছা ভাই এবং ছোট ভাই আবুল বশর আকাশ ভাই সহ এবং ইউসুফ মামা, আরও আছে অনেকেই। তো বেগ্গুন লইয়েরে বাইর অইলাম আঁরা গরু চাইবার লাই। আসলে মহব্বত গরে এই হিসাবে অবাই চল আজিয়া মানে গরু চাইতাম যাইয়ুম, ইয়ান আর কিচ্ছু নয়। এডে হনো আঁরা দালালি গরি বা গরু চিনি দি বা গরু ইয়া গরি দি ইয়ান নয়। আঁরা এনে মজা গরন, বেগ্গুনরে এক্কান আন্তরিকভাবে দেখিত পারে ভালোবাসে। সেই উপলক্ষে আঁরা বেগ্গুন আঁরা যাই বহুত বছর ধরি। তো এই বছরও বেগ্গুন বাইরে গরু চাইলাম, গরু চাইয়েরে বহুত মজা পেলাম। আসলে এই ধরনর হদুন গরু আছে দে, গোতালাত্তুন বাইর ন গরনর হারনে বাইর গইল্লে হঠাৎ মিজি নাচানাচি গরে, ফালাফালি গরে এবং দুঁর দে বা ফোর দিলে মজা পাওয়া যায়। গরু বেশিরভাগ সময় গোতালর ভিতর থাকে, বাইর ন গরনর হারনে নাচানাচি গরে আতিক্কে বাইর গইল্লে। তো এইরকম কিছু দৃশ্য অনারা দেহাইয়ুম, অনারা মজা পাইবেন এবং আঁরার বাঙালি পাড়ার বেশিরভাগ গরু আঁরা চাইয়ি। অনারাও যুন বেচা কিনা কিছু অইয়ে, আরো বহুত গরু থাকি গিয়ে। এই যে চানও দেহা ন যায়, সামনেদি চান দেহা যাইলে আরো বহুত সময় আছে। আইয়েরে গরু অনারা কিনি লইত পারিবেন। এডে লাল লাল গরু আছে, বাদামি কালার গরু আছে, সাদা কালার গরু আছে, হালা কালার আছে, বিভিন্ন রকম ছোট সাইজর, মাঝারি সাইজর, বড় সাইজর অনারা গরু পাইবেন আঁরার বাঙালি পাড়াত। তো বাঙালি পাড়ার প্রায় 700-800-1000র মতো গরু অলরেডি কিনি ফেলা গিয়ে, বড় ছোট মিলাইয়েরে। আরো বহুত গরু থাকি গিয়ে গই, অনারারে দেহাইবার চেষ্টা গরির। আঁরা অবশ্যই বেগ্গুন বাইরে দি প্রায় ঘন্টা খানিক অইয়ে, প্রায় আঁরা মূল সময় প্রায় 2-3 ঘন্টা আঁরাত্তুন সময় যায় গই, যেহেতু গরু বেশি কিনা পড়ে। এগুন অইলদে সাদা গরু, বৈলতলি ঘাটঘরর, আগে গরি, ইবায় প্রতি বছর ফালাদে সাদা গরু, ইবায় সাদা গরুত কি ফাইয়ে হই ন পারি, প্রতি বছর ফালাদে ও সাদা গরু। গত বছরও ওত্তুন গরু কিনা গিল, এই বছর ওর লয় দরা দারা ন অনর হারনে লোয়া ন যায়। এইবার আর উগ্গুয়া আইলাম দে বাদামি কালার গরু, ইনও আশেপাশের ইন্দি ফাশর গরু, বৈলতলি ঘাটঘরর ফাশর গরু, 3 নম্বর ওয়ার্ডর মিজি বৈলতলি ইউনিয়নর। ইবার গরু উনও সুন্দর, মাশাআল্লাহ, ইবার যে দৌড় দিল, বহুত শক্তিমান উগ্গুয়া, আসলে গরু বেগ্গুন টানি নিয়ে গই, আসলে লাস্টে আটকাইয়ে তিন চাইর জন যনর পরে। তো যারাত্তু গরু লাইবো, আই যাইবেন গই বৈলতলি, মিজে বাঙালি বাড়ি হন, ঘাটঘর হন, বৈলতলি বিভিন্ন এলাকার মিজি গরু আছে, অনারা যে এলাকাত যাইবেন, এই এলাকার মিজি বড় ছোট মাঝারি বিভিন্ন রকমর গরু পেলাম, তো পাইবেন। তো আঁরা আজিয়া আগে গই আসলে এই শনিবার হালা গরু ইবার সুন্দর, মাশাআল্লাহ, ইবার গাই ইবার সুন্দর গরু, খুব সুন্দর গরু উগ্গুয়া ন দেইলাম, প্রায় গরু দেইলাম সুন্দর সুন্দর। যিবার গো ইবার সুন্দর, আসলে হালার গো হালাত সুন্দর, লালার গো লালাত সুন্দর। আসলে এই নাচানাচি গরে দে এই সমস্ত গরুর গোস্ত মজা বেশি অয়। যে গরু বেশি লাফালাফি গরে, এই সেই গরু জবাই গইত্তো মজা, হাতো মজা। তো অনারা গরু চাই চিতি সুন্দর গরু কিনিবেন। কোরবানি দিতে হইদে সবসময় সুন্দর গরু দিয়েরে, গোস্ত হনো ফ্যাক্টর নয়, গোস্ত হ কেজি অইয়ে, গোস্ত হিসাব গরি হনদিন গরু ন কিনিবেন, গরু কিনিবেন শিঙে টিঙে লম্বা চাইয়েরে, সুন্দর চাইয়েরে, হনো দাগবিহীন, নিখুঁত এবং দেখতে সুন্দর, এইল্লে গরু দি কোরবানি মানে গরন পরে, তো বেগ্গুনে চেষ্টা গরিবেন ভালো এবং নিখুঁত গরু, শিংওয়ালা গরু এবং একদম পরিষ্কার এবং হনো নিখুঁত এবং দাগবিহীন এবং রোগমুক্ত গরু দিয়েরে কোরবানি গরিবল্লাই। চন, উনও কিন্তু বড় গরু, বৈলতলি ঘাটঘর 3 নম্বর ওয়ার্ডত, বৈলতলি ইউনিয়ন, বৈলতলি ঘাটঘর 3 নম্বর ওয়ার্ডর ঘাটঘর এলাকার গরু, ওত্তুন বড় সাইজর তিন পিস আছে গরু, ওইগুন আঁরা চাইয়ি, দরা দারে ন অয় দে আঁরা ন লই, এখনো অনারা লইত পারিবেন। ওর গুনো মানে গরু ভালো আছে। এডে আবার হালা গরু আছে, ইবা অইলদে আঁরার বাঙালি পাড়ার, আঁর মামুর গরু যাক, আশেপাশে আঁর বাড়ির পাশে, এগুন লইত পারিবেন। হালা উগ্গুয়া আছে, বাদামি কালার উগ্গুয়া আছে, আর উগ্গুয়া লাল। তো সর্বোপরি বেগ্গুনে ভিডিও এক্কান ভালো লাগলে শেয়ার দিবেন। গরু দেহাইবার চেষ্টা গরি আঁরার এলাকার বৈলতলি মির্জা বাঙালিত্তুন শুরু গরিয়েরে বৈলতলি ঘাটঘর পর্যন্ত প্রায় গরু অনারারে দেহাইবার চেষ্টা গরি, কেত্তুন পছন্দ অইলে আইয়েরে চাই চিতি লইত পারিবেন। আর আঁরা একজনরে আজিয়া মিস গরির, যিবা অইলদে আকিব নোয়াই, আকিবরে মিস গরির, আরো তো বহুত খেয়ে আসলে মারা গিয়ে নাই, তারারেও মিস গরির। সর্বোপরি বেগ্গুনরে অসংখ্য ধন্যবাদ। আর ভিডিও যদি ভালো লাগে শেয়ার দিবেন বা like comment share গরিবেন। আগামীর আরো সুন্দর সুন্দর ভিডিও যেন উপহার দিত পারি বেগ্গুনে দোয়া গরিবেন। বেগ্গুনরে অসংখ্য ধন্যবাদ। আল্লাহ হাফেজ। আজিয়ার ভিডিও কিন্তু এই পর্যন্তই। সবার জন্য শুভকামনা। ঈদ ভয়ানক, সবার জন্য সুখ, শান্তি ও সমৃদ্ধি। ঈদ কোরবানি হোক শুধু আল্লাহর লাই, মাইনষরে দেহাইবল্লা নয়। সে বেগ্গুনর সুস্বাস্থ্য ও দীর্ঘায়ু কামনা করি। সবাই ভালো থাকবেন। আল্লাহ হাফেজ। সবার জন্য শুভকামনা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।